今天由后学來學習導讀。那請提醒，哎，後學先提醒各位前賢，先把麥克風關靜音哦。那我們現在就開始來恭誦《般若波羅蜜多心經》，觀自在菩薩行深般若波羅蜜多時，照見五蘊皆空，度一切苦厄。舍利子，色色不異空，空不異色，色即是空，空即是色，受想行識亦復如是。舍利子，是諸法空相，不生不滅，不垢不淨，不增不減。是故空中無色，無受想行識，無眼耳鼻舌身意，無色聲香味觸法，無眼界乃至無意識界，無無明，亦無無明盡，乃至無老死，亦無老死盡，無苦集滅道，無智亦無得，以無所得故，菩提薩埵依般若波羅蜜多故，心無掛礙，無掛礙故，無有恐怖，遠離顛倒夢想，究竟涅槃。三世諸佛依般若波羅蜜多故，得阿耨多羅三藐三菩提。故知般若波羅蜜多是大神咒，是大明咒，是無上咒，是無等等咒，能除一切苦，真實不虛。故說般若波羅蜜多咒，即說咒曰：揭諦揭諦，波羅揭諦，波羅僧揭諦，菩提薩婆訶。恭誦彌勒救苦真經，佛說彌勒救苦經，彌勒下世不非輕，靈寶齊魯靈山地，拈花印證考三聖，落在中原三星地，大鎮四川王桃心，天真收元掛聖號，等待時至點神兵，雲雷震開戊己土，天下神鬼不安寧。親在人天中華母，九蓮聖教歸上聖，天花老母垂玉線，收圓顯化歸上聖。天花老母垂玉線，收圓顯化在古東，南北兩極連中續，混元古徹在中央。老母降下通天竅，無影山前對河童，嬰兒要想歸家去，持念當來彌勒經，用心持念佛來救，朵朵金蓮去超生，誓得西來白羊子，香兒點鐵化成金，每日至心常持念，三災八難不來侵。要想成佛，勤禮拜，常持聰明智慧心，休聽邪人胡說話。勞拴驛馬念無聲，老母降下真天咒，用心持念有神通，滿天星斗都下世，五方列仙下天宮，各方城隍來對號。報是靈童查得清，三官大帝慈悲助，赦罪三朝救眾生，救苦天尊來救世，欽點文部揭諦神，八大金剛來護法，四位菩薩救眾生，請領36員將，500靈官緊隨跟。扶助彌勒成大道，保佑香兒得安寧。北方真武為將帥，青臉紅髮顯神通，扯起皂旗遮日月，頭頂森羅七寶星，威震北方為帥首，肅清諸惡掛甲兵，搭救猿人香兒女。火光落地化為塵，四海龙王来助道，各驾祥云去腾空，十方天兵护佛驾，保佑弥勒去成功，弘扬了道归家去，转到三阳弥勒尊，吾皇敕令即下生，收服难言归正宗，来往造下真言咒，传下当来大藏经。婴儿刹女常持念，邪神不敢来近身。持念一遍神通大，持念两遍得超生，持念三遍神鬼怕，魍魉邪魔化为尘。修持劫内寻入境，念起真言归佛令。南无天元太保阿弥陀佛，十叩，一叩，再叩，三叩，四叩，五叩，六叩，七叩，八叩，九叩，十叩首。恭诵般若波罗蜜多心经第二遍。观自在菩萨行深般若波罗蜜多时，照见五蕴皆空，度一切苦厄。舍利子，色不异空，空不异色，色即是空，空即是色，受想行识亦复如是。舍利子，是诸法空相，不生不灭，不垢不净，不增不减。是故空中无色，无受想行识，无眼耳鼻舌身意，无色声香味触法，无眼界，乃至无意识界，无无明，亦无无明尽，乃至无老死，亦无老死尽，无苦集灭道，无智亦无得，以无所得故，菩提萨埵依般若波罗蜜多故，心无挂碍，无挂碍故，无有恐怖，远离颠倒梦想，究竟涅槃。三世诸佛依般若波罗蜜多故，得阿耨多罗三藐三菩提。故知般若波罗蜜多是大神咒，是大明咒，是无上咒，是无等等咒，能除一切苦，真实不虚。故说般若波罗蜜多咒，即说咒曰：揭谛揭谛，波罗揭谛，波罗僧揭谛，菩提萨婆诃。恭诵弥勒救苦真经第二遍。佛说弥勒救苦经，弥勒下世不非亲，灵宝齐鲁灵山地，拈花印证考山圣，落在中原三星地，大正是川王桃心，天真收元挂圣号，等待时至点神兵，云雷震开悟极土，天下神鬼不安宁。亲在人天中华母，九莲圣教归上圣，天花老母垂玉线，收元显化在古东，南北两极连中续，混元古册在中央，老母降下通天窍，无影山前对河童，婴儿要想归家去，持念当来弥勒经，用心持念佛来救，朵朵金莲去超生，是得西来白羊子，香儿点铁化成金，每日至心常持念，三灾八难不来侵。要想成佛，勤礼拜，常持聪明智慧心，休听邪人胡说话，劳栓一马念无声，老母降下真天咒，用心持念有神通，满天星斗都下世，五方列仙下天宫，各方城隍来对号，报事灵童查得清，三官大帝慈悲助，赦罪三朝救众生，救苦天尊来救世，钦点文部揭谛神，八大金刚来护法，四位菩萨救众生，紧领36员将，500灵官紧随跟，扶助弥勒成大道，保佑香儿得安宁。北方真武为将帅，青脸红发显神通，扯起皂旗遮日月，头顶森罗七宝星，威震北方为帅首，肃清诸恶挂甲兵，搭救猿人香儿女，火光落地化为尘，四海龙王来助道，各驾祥云去腾空。十方天兵护佛驾，保佑弥勒去成功，弘扬了道归家去，转到三阳弥勒尊，吾皇敕令即下生，收服难言归正宗，来往造下真言咒，传下当来大藏经，婴儿刹女常持念，邪神不敢来近身，持念一遍神通大，持念两遍得超生，持念三遍神鬼怕，魍魉邪魔化为尘，修持劫内寻路径，念起真言归佛定。南无天元太保阿弥陀佛，十叩，一叩，再叩，三叩，四叩，五叩，六叩，七叩，八叩，九叩，十叩首。恭诵般若波罗蜜多心经第三遍，观自在菩萨行深般若波罗蜜多时，照见五蕴皆空，度一切苦厄。舍利子，色不异空，空不异色，色即是空，空即是色，受想行识亦复如是。舍利子，是诸法空相，不生不灭，不垢不净，不增不减。是故空中无色，无受想行识，无眼耳鼻舌身意，无色声香味触法，无眼界，乃至无意识界，无无明，亦无无明尽，乃至无老死，亦无老死尽，无苦集灭道，无智亦无得，以无所得故，菩提萨埵依般若波罗蜜多故，心无挂碍，无挂碍故，无有恐怖，远离颠倒梦想，究竟涅槃。三世诸佛依般若波罗蜜多故，得阿耨多罗三藐三菩提。故知般若波罗蜜多是大神咒，是大明咒，是无上咒，是无等等咒，能除一切苦，真实不虚。故说般若波罗蜜多咒。即说咒曰：揭谛揭谛，波罗揭谛，波罗僧揭谛。菩提萨婆诃。恭诵弥勒救苦真经第三遍。佛说弥勒救苦经，弥勒下世不非亲，灵宝齐鲁灵山地，拈花印证考山圣，落在中原三星地，大正四川王桃心。天真收元挂圣号，等待时至点神兵。云雷震开雾及土，天下神鬼不安宁。亲在人天中华母，九莲圣教归上圣。天花老母垂玉线，收元显化在古东。南北两极连中续。混元古彻在中央，老母降下通天窍，无隐山前对河童，婴儿要想归家去，持念当来弥勒经，用心持念佛来救，朵朵金莲去超生，誓得西来白羊子，香儿点铁化成金，每日至心常持念，三灾八难不来侵。要想成佛，勤礼拜，常持聪明智慧心，休听邪人胡说话。劳栓一马念无声，老母降下真天咒，用心持念有神通，满天星斗都下世，五方列仙下天宫，各方城隍来对号，报是灵童查得清，三官大帝慈悲助，赦罪三朝救众生。救苦天尊来救世，钦点文部揭谛神，八大金刚来护法，四位菩萨救众生，秦岭36员将，500灵官紧随跟，扶助弥勒成大道，保佑香儿得安宁。北方真武为将帅。青脸红发显神通，扯起皂旗遮日月，头顶森罗七宝星，威震北方为帅首，肃清诸恶挂甲兵，搭救猿人香儿女，火光落地化为尘，四海龙王来助道，各驾祥云去腾空。十方天兵护佛驾，保佑弥勒去成功，弘扬了道归家去，转到三阳弥勒尊，吾皇敕令即下生，收服难言归正宗，来往造下真言咒，传下当来大藏经，婴儿刹女常持念。邪神不敢来近身，持念一遍神通大，持念两遍得超生，持念三遍神鬼怕，魍魉邪魔化为尘，修持劫内寻路径，念起真言归佛令，南无天元太保阿弥陀佛十叩。一叩，再叩，三叩，四叩，五叩，六叩，七叩，八叩，九叩，十叩首。回向文，弟子姓氏姓女，请各报自己姓名。弟姓氏子陈赵继贤长明。愿将以上诵经功德，愿将以上诵经功德，回向于林阿柳前贤，回向于回林向于林阿阿柳柳前前贤，贤，祈请弥勒古佛、祈请祈请弥勒古佛、地藏古佛、地藏地古佛、藏古佛、济公活佛，济公公活活佛，佛，调解患者与他所有有情众生，了了解解患患者者与与他他所所有有有情情众众生生，无形大德的恩怨，无无形形大德大德的的恩怨，恩怨，令其解冤释怀，令令其其解解冤冤释释怀，怀，令其减轻病魔折磨之苦，令令其其减轻减轻病魔病魔折折磨磨之苦，之苦，令其身体得以早日康复，令其身令其体身体得得以以早早日日康复，康复，令其身心健康，福慧增长。令令其其身身心健心健康，康，福福慧慧增增长。长。南无南无当来下生弥勒尊佛，南南无无当当来来下下生弥生弥勒尊勒尊佛，佛，南无南无当来下生弥勒尊佛，南南无无当当来来下下生生弥勒弥勒尊尊佛，佛，南无南无当来下生弥勒尊佛。南南无无当当来来下下生生弥弥勒勒尊尊佛。佛。感謝各位點傳師、各位領任組長、各位前賢大德，大家一起誦經迴向。好，那大家晚安。晚安，思婷，明天是文理班哦。謝謝麗香組長，謝謝。好，晚安。哦，晚安啊。謝謝。哦，經理啊，晚安。晚安。晚安。哦，經理晚安。哦，哦，經理晚安。前賢們晚安。哦，領任晚安。壇主，哦，壇主晚安哦，組長晚安哦。哦，前賢，前賢們晚安，護領任晚安。拜拜。感恩感恩父親的慈悲。王前賢晚安。護領任晚安。哦，前賢晚安啊！感恩父親的慈悲，感恩各位點傳師慈悲，各位點傳師、各位領任、各位護領任、各位組長、各位壇主、各位講師、各位前賢們，大家晚安，大家晚安。